ไทยแม่น ไทยกรุงเทพฯ เฮ็ดลงมือสู่กินเด้มื้อนี้ ถือว่าสุดยอดทางหมานเช้านี้เด้ 10 กว่าตัวพุ้นละ ปล่อยไว้นำมันหมดตัวน้อย เอาแต่ตัวใหญ่ๆ มา ตำเอามันก็บ่ละเอียดคักปานใดคือกัน ปูนพี่น้อง เอาเครื่องลง เอาว่าปาดเป็นแถม สวัสดีครับ วัยรุ่นครับ สารมันน้อย มาถึงปลาครับ ปลานิลอยู่สาหน้าหน่อยนี่ ว่าน้ายุทธกับน้าพิษว่าน้าพิษเราอยากกินปลามันนะ เลยว่าตึกลองเบิ่ง ก็หมานอยู่เด้ล่ะพี่น้องเอ้ย มาเบิ่งนำกัน ตัวใหญ่สี่ห้าตัว เทื่อเดียวตินี่ลุงลุน แม่นเทื่อเดียว โอ้ มึงงาไม้เตรียมอยู่นี่แหละ คันบ่ค่างาไม้ก็คือว่ามันสิเป็นเศร้า คักตัวอยู่ติ มันเป็นหมู่เป็นหมู่ติ บึ้มบึ้มอยู่พี่ แต่ตัวใหญ่เด้ ตัวละโลพุ้นติ ตัวละโลพี่น้อง อันถือที่แรกเพราะว่ามันแหสิเพิ่งมันเลยบึ้มบั่มบึ้มบั่มอยู่ โอ้ มันถืองาไม้หลายโพด มันเป็นหมู่เป็นหมู่เนาะ แม่น พอวันหัวหัน มันตัวใหญ่คัก เอาบ่ได้แต่นั้นมันตะโดนแล้ว เอาบ่ได้บ้านมันตะโดนแล้ว นี่ละ สิเฮ็ดน้ำยาข้าวปุ้นทั้งเผา ใส่ง่ายเนี่ย ใส่ง่าย เออ เฮ็ดปลาเผา จังซี่ล่ะเจ้าของสามามันมักเสียหมานสิหรอก พี่น้อง โอ้เดี๋ยวสิ แม่น นี่ตัวนี้มีครับ พูดน่ะ มีแต่แม่ละโล หนึ่ง สอง สาม สี่ ห้า หก เจ็ดตัว ปาด ปานใด น้ำยาข้าวปุ้น ตั้งสิเผาเนาะ เอา ย่าง กินนำกันเด้อ แซ่บ พี่น้อง แล้ว นี่ คักปานหยังแล้ว อันนี้สดๆ จากสาเฮา ต้มหมานแต่เช้า หมานคักลำนี่ กำลังสุกค่ะ จ้า สวัสดีจ้า กาแฟบ่อนขุดหนูเด้อกาแฟ กาแฟมันเห็นนี่แม่ขุดกา มันว่าขุดหนูเด้อบุ กาแฟเขาไปบ่ได้เด้ ถือหมากเสียมโพกนี่หัวเด้นั่น มา มาอีหล่ามา ไป แม่เรามาปลูกไว้เราบ่ได้ ต้นน้องงาม ไป สวัสดีค่ะ วันนี้ เมนูเด็ดตอนเช้า เอาพริกลงก่อน น้ำเดือดๆ กับเครื่องสมุนไพร มีตะไคร้ กระชาย กระเทียม แล้วก็หอมแดงจ้ะ ข่าพร้อม ตัดคาวค่ะ นี่ลงมือเอง ลงมือเอง โอ้ย ไฟไหม้ตัวเอ้ย จนว่าท่วมหม้อ เอาเร่งเข้า เร่งเข้า นี่ตู้ สิใส่ปลาแล้วเด้อบัดนี้ น้ำเดือด เอาลงไป ปลาสดๆ จากสระเฮาไหมคะ จากสระเลย บ่แม่นปลา บ่แม่นปลาตลาดเด้อติ แม่น โอ้ย อันปลาตลาดเลย ข่อยไปตึก อันกับแม่น้องไอ้ตัวมาตึกวางมื้อเช้านี่ ถืก โอ้ย โชคดีหมานเลย แม่น ใส่ทีเดียว เจ้าของมาเพิ่นเขาเลยอยากให้กิน แม่น อัน เลยตึกได้ ตัวน้อย ตัวน้อยเนี่ยพอปล่อยเลยเหรอ พอปล่อยโลดพอสนุกมันหลายโลดสนุก เอาไข่ แม่นกับน้าส ำ ไข่มา กับแม่น้องไอ้ ไข่มาลง พาไป ไข่มาลง แม่ไข่ปลอมเด้อ นี่ละมันแซ่บ โอ้ ไฟเด้อบัดนี้ไฟลุก ไฟได้การอีหลีเนาะ พอแล้ว พอแล้ว เข้าใกล้บ่ได้พี่น้อง เมนูที่สองครับนี่ ทางนี้กำลัง น้ายุทธกำลังย่างปลาอยู่ ย่างปลานิลครับ แม่น มื้อนี้ไทยแม่น ไทยกรุงเทพฯ เฮ็ดลงมือสู่กินเด้มื้อนี้ ปลาตัว โอ้ย ตัวใหญ่ๆ พี่น้อง งามพอดีเลยครับ ก็ถือว่าหมานอยู่ห้าม ถือว่าสุดยอดทางหมานเช้านี้ได้ 10 กว่าตัวพุ้นละ ปล่อยไว้นำมันตัวน้อย เอาแต่ตัวใหญ่ๆ มา ตึกจักบาท ตึกทีเดียวอยู่แก่ๆ นั่นล่ะ ก็พอ โอ้ ก็แม่นไอ้พากันห้วยว่ามันไข่ตัวละท่วมหมานอยู่ซั่นดอก เมนูจะ แล้วเมนูก็ถือว่าสิคักอยู่ครับนี่ ย่างปลาสดๆ เนี่ยมันหวานดีครับ ปานหยังแล้วปลาบ้านเฮาเนาะ จากสาใหม่ๆ แม่น สุดยอด สุดขนาดเลย อ่ะ ย่างไปเรื่อยๆ ไฟอ่อนๆ ปานนะ เพิ่นว่า เตรียมไว้ เตรียมผักจ้ะ กะหล่ำ ผักขาเฮาปงอีกไปบุ นี่ ปงทันบ่ล่ะว่าติ ปงนำบ่ทัน ป้าพิษมาฮอด กินข้าวปุ้นทุกมื้อ สามงวดนี่ล่ะ งวดนั้นแกงน้ำยากบ เอาผิดบ่อยู่ ช่วงนี้เส้นอยู่ว่าติ ตอนเฮ็ดปานใดก็พากันเนี่ยงามๆ โอ้ นำก็บ่ทัน ผักขาพี่น้อง มาละหมด ไป เกลี้ยงเลย เบิ่งหม้อ โอ้ย ปวดบวกบวกบวกเลยพี่น้อง ปลาก็สิห้ามพ่อแก่หรอกเนาะ ไฟมันลุกดีตลอด ตำแห้ง วันที่พ่อน่ะ เท่าเบิ่งเปียง สุกไปประติดนั่นน่ะ ปลาสุก พ่อไป โอนสุกแล้ว สุกแล้ว ไป ยกไป ตำแล้ว เอาหม้อนั้น นี่บ่ หม้อน้อยนี่จ้ะ หม้อที่สองครับ หลังจากปรุงหม้อนั้นไปแกะปลา เอาปลาไปแกะ อันนี้ต้มบาท่าไก่ เออ หม้อนี้สิต้มอัน ตีนไก่ ตีนไก่ดอก แม่น ลวกก่อนค่ะ ลวกเอาไขมันมันออกก่อน ผิดแล้วบ่กินไขมัน คอลลาเจน ไขมัน เอาคอลลาเจนมันออกจ้ะ คอลลาเจน เอา โอ้ อยู่ซ้ำ อยู่กับหมอตัว มีแต่อันนั่นตัวนี้ติ เอา นี่ คุณแม่หมอ เฮ็ดอันตามสูตรแล้วมันยังแซ่บเนาะ นั่นล่ะ ลวกเอามันออกจักหน่อยก่อนไขมัน ใส่เกลือไปจักหน่อยค่ะ ว่าเข้าเนื้อ แล้วก็นำไปตัก โอ้ย ไฟนี่แน่นอนดีพี่น้องเอ้ย อันที่ไตอันไฟก็ ลวกให้มัน ไขความมันมันออกจักหน่อยกัน สิแล้วแม่หมอก็ต้องกินแบบเพื่อสุขภาพพร้อมแล้วติ บ่ได้เด้ เอาไขมันมันออก แต่ว่าซั่นมันสิมันแผบอยู่ในหม้อแกงเฮา สากมาเด็ดละบัดนี้ โอ้ย เอาไปทางไหนเรามาแต่แม่ที่เนี่ย สากเสียตัวนี้ เสียงเคิงคกเลย โอ้โห โอ้โห สมควร สมควร เริ่มละเอียดแล้วพี่น้อง ตำเอามันก็บ่ละเอียดคักปานใดคือเพิ่นปั้นล่ะ ตำนี่ล่ะ ตำนี่ล่ะ นี่คือเป็นไดเนาะ นี่คือเคียงบดเฮาเด้ เอา แยบปลา แยบปลามาตำใส่ก่อนบัดนี้ โอ้ย ปลานิ่มงามๆ พี่น้องเอ้ย หอมห่วยๆ เสียงอันไก่ได้เฉียดพี่น้อง เจ็บเจ็บ เอ้า ว่าบ่มีมันก็มีเด่นเนาะ แม่นก็มี ไก่ยังได้ แต่ว่าส่วนมากกันก็บ่ได้ โอ้ หลายปีแล้วบ่ได้ออกหาไต่กบไต่เขียด แต่ก่อนก็ว่ามันนั่นอยู่เด้เนาะ เฮาแต่กี้เนาะ เพราะว่า จะหาไต่เขียดอีโม่ หาไต่กบน้อยไต่เขียดอีโม่นำทาง ไต่ทางปีนั่นก็พอได้ป่นได้แก้วอยู่ แต่ว่าช่วงนี้ก็บ่ ผู้เพิ่นมันก็สิได้อยู่แล้วว่า โอ้ คักปานหยังพี่น้อง เอ้า มันแม่นไง แกะ เอาปลาตำก่อน แกะก่อน เทิงผักขา เทิงผักกาด นี่ทางนี้ผักขา คิดว่าเอาก้างออกเด้อพะนะ เอาก้างออกทางไหนเนาะ เดี๋ยวนี้ สิ ทีเด็ด ทีเด็ด ผักเกษตร ปอกก่อน คือว่าก็ใครอยู่พอได้อยู่ได้กินอยู่ดอกผักเกษตรนี่ก็เป็นบางช่วงเนาะ แม่นมันอันเป็นตลอดอยู่ได้ล่ะ มันหลายต้น ใส่หลายสูตรที่มีต้น ต้นหนึ่งแยกต้นหนึ่งขึ้นใหม่ มันมีหลายต้น มื้อนั้นมีตู้ไปกองหักโพะโลด แมงบ่งตอดเสย แมงบ่งหัน เอา มีตู้ปอกก่อน ซอยกันครับ คนละไม้คนละมือสี่คน เดี๋ยวเอาไปเบิ่งทางปลาเผาก่อน นี่หอมหวยๆอยู่ จังหวะ หอม เป็นไงเฮา สุดยอด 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 ครับ อาหารอีสานบ้านนา โดนๆ เนี่ยไม่กินเทื่อหนึ่งก็ว่ามันไข่เท่านั้นอยู่เนาะ แม่นครับ แม่น ทำการทำงานอยู่กรุงเทพฯ แซ่บๆ กรุงไทยมันก็บดว่าเนาะ กินนำกันเด้อครับเด้อ เขาเจ้าก็เผาอยู่ดอก สู้กินอยู่ดอกว่า แต่ว่ามันก็บัดว่าบ่ได้ธรรมชาติเนาะ บ่ได้ ครับ แบบมากินน้ำพี่น้ำน้อง บ่ได้กินซุ่มกันก็ ห่วย ผู้นั้นโซ ผู้นี้โซก็ไข่อยู่เด้อ แม่น บ่แล้ว เอาไก่ก็สิกินน้ำเด้อบัดนี้ โอ้ย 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 ถึงว่าจ้วง โอ้ย น้อง มาจอบซื่อ ๆ เออ ห้ามเปื่อยแน่หรอกที่นี่เนาะ ใกล้แล้ว น้อยก็ได้แล้ว ใกล้แล้ว เริ่มเปื่อยแล้ว ประมาณ 10 กว่านาทีก็สิมัน แม่น ได้การอยู่ตี้เนาะ ตุ๋นไว้จักหน่อยกัน เวลาดิ ตักออก เปลี่ยนหม้อ เปลี่ยนหม้อใหญ่บัดนี้มาใส่ เอามันออก บรรยากาศ อันบักตัวได้มานำแม่วันศิลป์เด้นะ บ่ได้เอิ้นเพิ่นมาสด เอิ้น ด้วยน้ำข้าวปุ้นนำแน่ เอิ้นมาอยู่แม่วันศิลป์ค่ะ อัน เฮ็ด ฮ็ดนั่นเฮ็ดนี่อยู่ เฮ็ดนั่นเฮ็ดนี่อยู่ บ่ว่างจังซี้นะ ก็เลยเก็บบักถั่วให้ กินกับข้าวปุ้นก็แซ่บปานหยังแล้ว เดือดแล้ว เดือดแล้ว เดือดแล้วบัดนี้ เดือดแล้วก็เอาขาไก่ลงแล้ว หม้อแท้เด้อบัดนี้ เอาไก่บ่ได้เด้อพี่น้อง มันสิป่งใส่เฮา อย่ามาไก่เด้อ ปึ๊บ ต้องโดด ปูๆ แล้วพี่น้อง เอาเครื่องลง ปลาลง สีสันตัวหอมหวยๆ น้ำล้างครกจังน้อย แซ่บตรงนี้ล่ะ แซ่บผมนัวอยู่น้ำล้าง น้ำล้างครกนี่บัดนี้ นี่ล่ะ น้ำล้างครก น้ำล้างครก บอกไปก่อนพี่น้อง เครื่องปรุงเครื่องแกง ที่รสน้ำปูน้ำปลาลงไปมันก็ได้การตัว โอ้ หอมไปห่วยๆ อ่ะ เดี๋ยวเร่งไฟจะข้าวไป โอ้ยตาย เดี๋ยวลาบมันจั่งแซ่บ เฮ็ดแนวกินนั่น น้ำยาข้าวปุ้นมันต้องซีมเข้มนิดหน่อย โอ้ มีตู้มานั่งก็สามารถโผดพะโล้ใส่ท่วมหม้อ เวลามันจั่งได้กินไง บ่ มันอัน คือจั่ง โอ้ย ครับเนาะ ต้องเปิดพัดลมใส่อันไฟโลดเนาะ ลมหนาวมาแล้ว แม่น ไข่ลมหนาวมาแล้ว มาทางตะวันออกแม่ เอ้า ยามมันหนาวกางเต็นท์นอนแล้วนี่ แม่นนี่เดี๋ยวบอกไงอยู่เดี๋ยวยามเว้น ยามมื้อแลงมา เขาวาดเร็วปานหยังเด้ ยามแลงมาย่านเดี๋ยวเราขี่รถมาปีใหม่ พ่วงหน่อย ต้นนี่ครับ โอ้ หอมไป ยังหุยๆ อยู่พี่น้อง พุ่น เดี๋ยวดิ ไก่เปื่อยๆ เด้อบัดนี้ กินนำกันเด้อบัดนี้ เดี๋ยวปรุงจักหน่อยกัน ลงไป มันว่าแซ่บหลาย แต่ว่าก็พอ แม่หมอเพิ่นบ่ใคร่ใส่หลายปานใดดอกแม่หมอนี่ นี่ เอาแซ่บพุ่นล่ะ เพิ่นแซ่บ หมู่แซ่บก็ว่าแซ่บนำแล้วว่าติ เออ เอาแซ่บพุ่นล่ะ แม่หมอก็กินแซ่บคือกัน อย่างน้อยร้อยน้อยก็มันใส่ผักหอมหน้าดิ ปรุงไปกินตัวเฮา โอ้ สิได้ซิมแล้วเด้อพี่น้อง เนี่ย หวานเปื่อยดีแล้วล่ะเนี่ย ขาไก่น่ะ ซิมดู ซิมจักคาวก่อน แซ่บจางเข้มว่าติ ข้น ข้นพอดี แต่บ่ข้นคักดอก ได้แล้วเด้อล่ะ พอดีแล้ว ได้ก็เอาเถอะแล้ว หอมปลาแดกห่วยๆ ต้องหิวเลยเขา หอม หอมลงก็ได้พี่น้อง ใบบักกูด ใส่ใบมะกรูดก็สินัวขึ้นไปอีก เข้มข้นขึ้นไปอีก อ้าว เอาฟดปุ๊บบัว พี่น้อง นี่นะ เอาเข้าไป ไผ บ่ ผู้ใดบ่เผ็ด ผู้ใดบ่เผ็ดก็เอาต่อยใส่จักหน่อย ว่ามันสิได้การอยู่เด้ บักพริกมาจากอันบ่าวแอ เอามาฝากหมู่ มึงเลย มึงเลย แม่น ของเคียงข้าน โอ้ ไป พอปรุงแล้วเฮาบัดนี้ พอแล้ว พอแล้ว หอมปลาแดกห่วยๆ หิวข้าวยาวๆ ตีนไก่ หัวปลาตัวนี้ หัวปลาใส่พร้อม แนวมันแซ่บเนาะ ขาดบ่ได้เพิ่นว่า ปลา มะนาว แถมปลาให้นี่บัดนี้ พร้อมเสิร์ฟแล้ว สองถ้วยก็พออยู่ติเนาะ ตัก เดี๋ยวพ่อยังค่อยตักไปนำเรื่อยเอา ตักไปเรื่อยๆ เนาะ มีแนวกินหลายอย่างมื้อนี้ กินหลายอย่างหลายแนว มาเด้อจ้า มากินข้าวนำกัน มื้อนี้มีปลาเผา ปลาลุงหยุดก็เผาได้งามคักแท้ ปลา ข้าวปุ้น ปลามืออาชีพเนาะ น้ำยาปลานิล ยาตีนไก่จ้ะ อันนี้ซุปบักเขือ นี่น้ำจิ้มซีฟู้ดป้าพิษ ผักเขาก็มีสองถาดใหญ่ๆ จ้ะ เต็มที่เลยมื้อนี้มากินนำกัน เต็มที่ ข้าวปุ้นก็ถาดบักใหญ่ มาเด้อจ้ะ มาแซ่บๆ นำกันมื้อนี้ ซิมเบิ่งกันนะลุงยศ ปลาเผา เอ้ย น้ำจิ้มซีฟู้ดนะครับเด้อ น้ำจิ้มซีฟู้ด เอาล่ะ หยดน้ำจิ้มเพิ่น ปลาเผาใหม่ๆ จากสาเฮาเนาะ น้ำจิ้มรสเด็ด เป็นไหน เป็นไหน ครับ เป็นไหน ครับ เป็นไหน ปลาเผาสดๆ กินนำกัน เด้อครับเด้อ พวกเผ็ดเนี่ยมาหมดเนี่ย เฮ้ย ธรรมดาเลยพี่น้องมื้อนี้ ที่อีสานบ้านดงน้อยครับ มากินข้าวนำกันครับ แซ่บๆ นำกันจ้า หลายแนวเลยครับมื้อนี้ มา มา เลยที่สมองสมบัติแล้วครับ มากินข้าวปุ้นนำกัน ครับ น้ำยาปลานิ่นพร้อม ตีนไก่พร้อม ตีนไก่ ปลาเผาก็มี คือปลาเผา ส้มผักก็มี นิชามาเด้อ เอาลองมาผิดอ่ะ กับเยอรมันไปเนาะ มาเด้อ ไป อันนี้มันผม ตอนที่เราเปิดใส่หม้อแล้ว หอม เข้าไป เอาข้าวปุ้น ลงไว้เลยเด้อ บ่เอา บ่เอา กินกับหยังครับ กินกับข้าว เขาได้ไป เขามันจะ จกมากเลยตัว โอ้ ซิมเบิ่งน้ำยากัน เป็นไง แซ่บบ่ แซ่บ แซ่บ แต่ว่าเครื่องบ่ทันถึง มักเผ็ดๆ ติ บ่ หอมบ่ทันได้ เครื่องมันหน่อย นี่ก็หอมดีเด้ หอมอยู่บ่ มันหอมแต่ปลาแดกมันอยู่ค่อยว่า เอายัง ดีมาก ใบมะกรูดอีกหน่อย กระชาย เอาแบ่งมา นี่แหละ เอาดิ เป็นไงพี่ปลา โอ้ น้ำจิ้มมาเอาเด้อ เจ็บ ตักน้ำจิ้มด้วยหยัง โอ้ ก็แซ่บปานนี้ละ แซ่บบ่ แซ่บ ตักกินไปทั้งเทิงนะ ผักบ่หมดแล้วจ้ะ ครับ มาเด้อ น้อย กินน้ำยาตีนไก่ได้ปะนี่ ปลานิ่น น้อยอยู่ รสท. อยากกินเพิ่นว่า รสท. มาเด้อ ถ้ามันมีผักขาผักเสียบบ่ มีเวลาเฮ็ดให้เพิ่นกินนะ เอาไปฝาก ว่างๆ กัน สิไปเฮ็ดสู่กินว่าติ ว่าสิเฮ็ดไปสู่กินอยู่ แต่ว่ากลับบ้านด่วน ก็เลยบ่ทันได้เฮ็ด แต่ว่าเพิ่นเบิ่งอีสานบ้านดงน้อยยามใดเพิ่นอยากกิน แต่แซ่บแท้ นั่งกินข้าวพร้อมหน้าพร้อมตาเพิ่นอยู่ เพิ่นคิดฮอดบ้าน เพิ่นนั่นนี่ เพิ่นคนไสว่าซั่น เพิ่นคนบ้านเฮาจังหวัดใด ศรีสะเกษ น้อยอยู่ศรีสะเกษ ที่หลายคน ไป เด้อ อันลูกพ่อพ่อกันอยู่หลวงปู่ศิลา เขาเด้อ คือพ่อกันอยู่ พ่อกันอยู่ ไปวัดหลวงปู่ศิลา วัดหลวงปู่ศิลา ไปพ้อเพิ่น มาเด้อ กินข้าว เพิ่นอยู่บ้านใดล่ะ อยู่บ้านใดพุ้น สมุทรปราการพุ้นล่ะ แต่ว่าเพิ่นมา อ๋อ มันต้องไกลตัวค่ะ เออ เพิ่นอัน มาไหว้หลวงปู่ มาไหว้ติ เพิ่นมา แต่ว่าเพิ่นมาบ้านเพิ่นนะ บ้าน เพิ่นอยู่ไกลบ่ บ้านหยังบ่ สมุทรปราการ อยู่เกษตร อยู่อำเภอเกษตร เพิ่นมาจากทั่วทิศเลยเนาะ มาหาหลวงปู่ การไปไหว้ มาจากภาคเหนือก็มี มาเลยค่ะ คุณนิโค เถียงนาน้อยคือเก่าล่ะ เถียงนาน้อยแม่ม่วน คุณนิโค เหมือนเดิม นาน้อยคุณนิโคคือเก่าล่ะ ดีคัก มากินข้าวใกล้มื้อ ว่าซั่นน่ะมานั่งให้จัง ดีคัก บอกเพิ่นอยู่แต่มา สิเก่าก่อนบ่เนาะ ซั่นดอก ให้ป้าปิ๊ดเฮ็ดให้ดีๆก่อน ทุนในโคจังมาป้าปิ๊ดสิอันถมที่ให้อะ เฮ็ดให้งามๆก่อน เอาดอกดาวเรืองมาปลูก ผักอันนี้ ดีๆ เฮ็ดเป็นรีสอร์ทน้อย น้ำมันท่วมจ้ะ น้ำท่วมปลูกผักมันเลยเหลือง ตายหมด ก็บ่ตาย รอดแน่อยู่ น้ำท่วม บ่งาม น้ำมันท่วมอยู่ คันแม่น โอ้ คันแม่นดีๆ นี่ เกษตรสดๆ เฮาจากต้นนะ ดอกกระเจียวกับนั่นชุดต้นไหมแม่ ขังเลยบ่ตรงนู้น มันน้ำท่วม ขังเลยบ่ตรงนี้ เรากินแต่บักตัว ตรงม่วง ตรงแห้งบ่ แม่น ท่วมเบิด มะม่วงนี่สิ ท่วมหมดสวน แต่แม่นบ่ท่วมนี่ โอ้ย ผักบ่อึดน่ะ เพราะว่าปลูก ปีหน้า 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 ให้เพชรอีกตัวใหม่ เหมือนมาหลายอย่างน้ำจมๆ เนาะ เดี๋ยวปีหน้าบ่ได้ท่วมดอก ได้ปลูกผักแน่นอน เดี๋ยวมันทำจูบเลย ตัวฝีมือเสียบอยู่ มีหอดสมบักแป้นเด้อจ้า แซ่บ แซ่บคัก หมดหอดสามติวเลยสิพ่อใหญ่รุ่น ขอบคุณเอฟซีครับ ขอบคุณพี่น้องของเฮาที่กดไลค์กดแชร์กดติดตามครับ อีสานเมืองน้อยครับ เช้านี้ก็มีปลาเผา มีน้ำยาตีนไก่ โอ้ มีหลายหลายแนวครับพี่น้อง ยังไงก็ฝากพี่ฝากน้องไว้ส่ำนี้แหละครับ สวัสดีครับ จ้า